Galatians chapter 4. Λέγω δέ, ἐφάσαν κράναν ἁ κληρονόμας νήπιός ἐστιν οὐδ᾽ ἦν διαφέρει δούλου, κυρίως πάντων ὢν. Ἀλλὰ ὑπὰ ἐπιτρόπους ἐστιν καὶ οἰκονόμους, ἄκρι τῆς προθεσμίας τοῦ πατρός. Οὕτως καὶ ἡμεῖς, ἅ τε ἦμεν νήπιοι, ὑπὰ τὰς στοικὴα τοῦ κόσμου είμεθα δεδουλωμένοι. Ἅτε δὲ ἦλθον τὸ πλήρωμα τοῦ κράνου, ἐξαπέστειλεν ὁ Θεὸς τὸν υἱὸν αὐτοῦ, γενόμενον ἐκ γυναικός, γενόμενον ὑπὸ νόμον, ἵνα τοὺς ὑπὸ νόμον ἐξαγοράσῃ, ἵνα τὴν υἱοθεσίαν ἀπαλάβωμεν. Ἅτε δέ ἐστε υἱοὶ, ἐξαπέστειλεν ὁ Θεὸς τὸ Πνεῦμα τοῦ Υἱοῦ αὐτοῦ εἰς τὰς καρδίας ἡμῶν, κράζον, Ἄββα ὁ Πάτερ. Ὥστε οὐκέτι ἦ δοῦλος, ἀλλὰ υἱός, εἰ δὲ υἱός, καὶ κληρονόμος διὰ Θεοῦ. Ἀλλὰ τᾶ τε μὲν οὐκ οἴδατες Θεόν, ἐδουλήσατε τοῖς φύσει μὴ οὖσιν θεοῖς. Νῦν δὲ γνόντες Θεόν, μᾶλλον δὲ γνωσθέντες ὑπὸ Θεοῦ, πῶς ἐπιστρέφετε πάλιν ἐπὶ τὰ ἀσθενῆ καὶ πτωχὰ στοικεία, οἷς πάλιν ἄνωθεν δουλοῦσαι θέλετε; Ἡμέρας παρατηρεῖσθε καὶ μῆνας καὶ καιροὺς καὶ ἐνιαλτούς. Φοβοῦμαι ὑμᾶς, μήπως εἰχῇ κεκαπίακα εἰς ὑμᾶς. Γίνεσθε ὡς ἐγώ, ὅτι κἀγὼ ὡς ὑμεῖς, ἀδελφοί, δέαμαι ὑμῶν. Οὐδέν με ἀδικήσατε. Οἴδατε δέ, ὅτι δι᾽ ἀσθενείαν τῆς σαρκός εὐαγγελίσαμεν ὑμῖν τὰ πρότερον, καὶ τὸν πείρασμαν ὑμῶν ἐν τῇ σαρκί μου οὐκ ἐξουθενήσατε, οὐδὲ ἐξεπτύσατε, ἀλλὰ ὡς ἄγγελον Θεοῦ ἠδέξασθέ μοι, ὡς Χριστὸν Ἰησοῦν. Ποῦ οὖν ὁ μακαρισμὸς ὑμῶν; Μαρτυρῶ γὰρ ὑμῖν, ὅτι εἰ δυνατόν, τοὺς ὀφθαλμοὺς ὑμῶν ἐξαρούξαντες ἐδώκατέ μοι. Ὥστε ἐχθρὸς ὑμῶν γέγονα ἀληθεύων ὑμῖν; Ζηλοῦσιν ὑμᾶς οὐ καλῶς, ἀλλὰ ἐκκλῆσαι ὑμᾶς θέλουσιν, ἵνα αὐτοὺς ζηλοῦτε. Καλὰν δὲ ζηλοῦσθε ἐν καλῷ πάντα τε, καὶ μὴ μόνον ἐν τῷ παρῆναί μοι πρὸς ὑμᾶς. Τεκνία μου, οὖς πάλιν ὀδύνω μέχρι οὗ μορφωθῇ Χριστὸς ἐν ὑμῖν. Ἤθελα δὲ παρῆναι πρὸς ὑμᾶς ἄρτι, καὶ ἀλλάξαι τὴν φωνήν μου, ὅτι ἀπειρούμαι ἐν ὑμῖν. Λέγετε μοι, οἱ ὑπὸ νόμον θέλοντες εἶναι, τὸν νόμον οὐκ ἀκούετε; Γέγραπται γὰρ ὅτι Ἀβραὰμ δύο υἱοὺς ἔσκεν, ἕνα ἐκ τῆς παιδίσκης, καὶ ἕνα ἐκ τῆς ἐλευθέρας. Ἀλλ᾽ ἅ μὲν ἐκ τῆς παιδίσκης κατὰ σάρκα γεγέννηται, ἡ δὲ ἐκ τῆς ἐλευθέρας δι᾽ ἐπαγγελίας. Ἅτινα ἐστιν ἀλεγερούμενα. Αὗται γάρ εἰσιν δύο διαθήκαι, μία μὲν ἀπ᾽ ἀρουσινᾶ εἰς δουλείαν γινώσα, ἥτις ἐστιν Ἁγάρ· τὰ δὲ Ἁγὰρ σινὰ ἄρας ἐστιν ἐν τῇ Ἀραβίᾳ, συστοικὴ δὲ τῇ νῦν Ἱερουσαλήμ· δουλοὶ γὰρ μετὰ τῶν τεκνῶν αὐτῆς. Ἡ δὲ ἄνω Ἱερουσαλὴμ ἐλεύθερά ἐστιν, ἥτις ἐστιν μήτηρ ἡμῶν. Γέγραπται γάρ, εὐφράνθη τι, στῆρα ἡ οὐ τίκτουσα, ῥῆξον καὶ βάησον, ἡ οὐκ ὀδύνουσα, ὅτι πολλὰ τὰ τέκνα τῆς ἐρήμου μᾶλλον ἢ τῆς ἔχουσης τὸν ἄνδρα. Ἡμεῖς δέ, ἀδελφοί, κατὰ Ἰσαὰκ ἐπαγγελίας τέκνα ἐσμεν. Ἀλλ᾽ ὥσπερ τᾶτε, ἁ κατὰ σάρκα γεννηθεὶς ἐδίωκεν τὸν κατὰ πνεῦμα, οὕτως καὶ νῦν. Ἀλλὰ τί λέγει ἡ γραφή; Ἔκβαλε τὴν παιδίσκην καὶ τὸν υἱὸν αὐτῆς. Οὐ γὰρ μὴ κληρονομήσει ὁ υἱὸς τῆς παιδίσκης μετὰ τοῦ υἱοῦ τῆς ἐλευθέρας. Διὰ, ἀδελφοί, οὐκ ἐσμὲν παιδίσκης τέκνα, ἀλλὰ τῆς ἐλευθέρας.